শাহ মোহসেন আলীরে কুরিয়ার নিবাল্লাই গেইল উগ্গো। নাম ন হই দেরি, ভালা বউত গুস্সা। ইনরে ইমানদার হইলে তো গুনাহ অইবো। এ দুইয়ে তো মাজারর গাইলি সালাম দে, ঠিক না বেঠিক? ওয়াহাবি অলে মাজার ভাঙ্গে দে নয় না? চিটাগত ভাঙ্গিছে। অ বইন ফুত, লাল সুতা কারে হয় দে ইবি? ই কি হইলো, তোরা বেগ্গুন ওয়াহাবি দিয়ে ভাঙ্গ, সাইডে ভাঙ্গ। সাইডে যাইয়েরে শাহ মোহসেন আলীরে কিনা হামলা গইত্তো? উড়ি উড়ি গলাই ফেলাই দিবো। শাহ মোহসেন আলীরে কুরিয়ার নিবাল্লাই গেইল উগ্গো। নাম ন হই দেরি, ভালা বউত গুস্সা। শাহ মোহসেন আলীরে কুরিয়ার নিতো গেইছে। ইন্দি মুলই উগ্গো ফিরসাব, আধা ফিরে ইক্কে। তো এই দিন রাতিয়ে ডিসিরে স্বপ্ন দেখে শাহ মোহসেন আলী। যথাসময়ে ডিসি, হনো কিয়া হইবার আগে ডাঙ্গা পুলিশ লইয়েরে আইয়ে। ওই ফার্টি বেদে তাইয়েরে মাজারত হামলা গরিবো, মাজার পুড়ি ফেলাইবো। এ সমত পুলিশে ঘেরাও গইজ্জে তারারে। তারার প্রধান হনে বেরে ধইজ্জে, নাম ন হইর। টিয়ে বেরে বেরে ফইলা তাস মার দি। কি জন্য তুমি মাজার পোড়ার জন্য আসছো? হদ্দে আমাকে স্বপ্নে দেখাইছে। হদ্দে তোমাকে মাজার পুড়িবার জন্য স্বপ্নে দেখাইছে, আর আমাকে স্বপ্নে দেখাইছে যে তোমাকে পিটাইবার জন্য। ইবার নাম শাহ মোহসেন আলী। আনোয়ারা ভাষায় কত গিত্তি। 12 অলিয়ের এক অলিয়ে হযরত শাহ মোহসেন আলী। আমরা বড় ডঁর গিত্তি মানুষ। তো আঁই বুঝাইতে চাইছি, এই মাজার 12 অলিয়ের দেশ দে, আঁরা তো শতকরা 90 জন সুন্নি। এডে মাজারত হামলা গইল্লে দুনিয়া জ্বালাই দিলে কিন্তু, ঠিক না বেঠিক? এডে ফারো দাঁড়াইবে বেগ্গুন ওয়াহাবি দি। ইন ঘুম গেইয়ে, ইন এত চেতন আছে। আঁরারে সম্পূর্ণ চেতন গরি দিবে ইমাম শেরে বাংলা। ঠিক না বেঠিক? এইবার ধারাবাহিকতায় সুন্নি আলেম অলে সুন্নিয়ত প্রচার গইত্তো যাইয়েরে, আঁরার এডে মাজার ভাঙ্গন দূরর হতা, মাজারর ডেক চুরি গরি নের গই, মাজারর মইষ চুরি গরি নের গই, ইন হতা লুটর। দেইক্কো নে? মাজার ভাঙ্গিতো গেইয়ে দে ন, লুট গইত্তো গেইয়ে দে। মসজিদ ভাঙ্গি দের ফাশদি। এডেও এডিক গইবো। এডেও দেইবে দে, তোঁয়ারা যদি গুমত থাকো, ন মাতি থাকো, মসজিদর ভুতর জুতা মারামারি গরিবো। এই জমিয়তুল ফালাহ একবার জালাল সাহেব হুজুর খতিব থাকতে জমিয়তুল ফালাহ জুতা মারামারি গইজ্জে, ঠিক না বেঠিক হঅ? এই বায়তুল মুকাররমত জুতা মারামারি গরের। যিন উত্তে খুদার ঘরর ইজ্জত নাই, ইন ইমানদার অইত ফারিবো না? নবীরে নূর হইলে শিরিক অয়। ইন্ডিয়াত্তুন আইস্যে দে নুরানি জর্দা খাইয়েরে গালরে বুলবুলির ফড়ির ডইল্যা গইজ্জে যাতে শিরিক ন? কিরে বা গালিয়ে লাল কই, হদ্দে নুরানি চাট্টা খাই দি চাট্টা। নুরানি। 28 টুয়ো গুঁড়ো দিয়েরে টইন এক্কান চাই দি, ইয়ান কি? হদ্দে ইয়ান নুরানি মাদ্রাসা। বাইনচোদর ভাই, টইনর গাল যদি নূর অয়, ইন্ডিয়াত্তুন হদুন আদা ফাতা আইস্যে দে যদি নূর অয়, নবী নূর ন? হত্তর কমবখত বালা দেখো নাই। তাও তো আঁরা মাঝে মধ্যে ইন মাইয়াফোয়া ঘরর দুয়ার আনি বউ বানো। ফুসাল্লে লেখা দায়িত্ব সাব হুজুর শারি, আঁই হালিশহর আবু সাব হুজুর শারি, আঁই ফল্লার শারি, আঁই মাইজভান্ডারর শারি। আত্মীয়তা গরে দে ওয়াবির লই। বাছি বুঝি খাইয়ো। নইলে কলমা আইস্তো ন গালদি। গু আইবো গু, দলা দলা গু আইবো। কলমা আইস্তো ন। বাছি বুঝি খাইয়ো। ওবা, মুসলমানর ডুলা ইবা বাছি বুঝি লঅ ন ফারিবো। হালত দিয়ো। ওবা, চা থাইলে বুড়ো বুড়ো দুয়ো তিন এনে কিনে খাবো। বানাই বানাই দিতে হইবে যেন মারে, মা কদ্দুর বয়স অইয়ে, এখানে কিনে চা খাবো। ওবা, হতা খেয়াল গইজ্জো। মইগ্যা যেত্তে মাছ চাইতো যায়, ব্যাঙ ফাইলেও বরে, চেং ফাইলেও বরে, কেঁড়া ফাইলেও বরে, মাছ ফাইলেও। ইতার ঘর নাম মইগ্যা ডুলো। হঅ না, ইতার ঘর নাম কি ডুলো? মইগ্যা ডুলো। মুসলমানর ডুলো মইগ্যা ডুলো অইত ফাইত্তো ন। বাছি বুঝি হঅন ফরিবো, বড় গরি হঅ সুবহানাল্লাহ। মুসলমানত্তু বাছি বুঝি হঅন ফরিবো। ইনরে ইমানদার কেনে হঅ? জিকরুল আম্বিয়ায়ে এবাদত। এবাদা হইলে যে ইয়ান মধ্যে 13 উজ্জ গরন। জিকরুল আম্বিয়ায়ে এবাদা। ওয়া জিকরুস সালিহিনা কাফফারা। নবী অলর তারিফ প্রশংসা গরন, নবী অলর তারিফ উনন, ইয়ান এবাদত। অলি আল্লাহ অলর তারিফ প্রশংসা গরন, ইয়ান গুনার কাফফারা। ফার বরাবর গুনা লইয়েরে মাহফিলত আইস্যি। অলি আল্লাহ অলর জিকির উনতে, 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 উনতে শেষ মুনাজাত গরি যেতে যারগই, আল্লাহত্তু দয়া লাগিলে সমস্ত গুনা মাফ গরি দিত ফারে। এতাল্লাই এতক্ষণ যাবত আঁর মৌলা সাব তারা যারা যে বিষয় দিয়ে, এই বিষয়র উপর সুন্দর তকরির এক্কুন। আঁই গুনাগারে অলি আল্লাহর শান বয়ান গরিবার উদ্দেশ্যে কোরআন শরীফত্তুন উগ্গা আয়াত ফইজ্জি। যেন এন্দি আল্লাহ কি হদ্দে? আল্লাহ হদ্দে অলি আল্লাহত্তে হনো ভয় নাই। চাই। ইন্না আউলিয়াল্লাহে, আবার আলা হইয়া গদি। হুঁশিয়ার, সাবধান, খবরদার। এন হই, আবার উগ্গা হরফে তাকিদ। ইন্না আউলিয়াল্লাহে, নিশ্চয় আল্লাহর ওলি অল ইতারা, লা খাউফুন আলাইহিম ফিল আখিরাতি। তফসিরর মধ্যে উগ্গা শব্দ বাড়াই। তফসিরর মধ্যে বাড়াই, বাড়াই ন ফারে। হদ্দে আখিরাতর মধ্যে অলি আল্লাহত্তে হনো ভয় নাই। ওয়ালা হুম ইয়াহজানুনা ফিদ দুনিয়া। দুনিয়ার মধ্যে অলি আল্লাহত্তে হনো পেরেশানি নাই। চন আঁরাত্তে দুনিয়ার মধ্যে পেরেশানি মুক্ত হনো কেউ নাই। আছে না যে? অইছে না মাতে। একজন, যে হনো কেউ এক্কান এক্কান পেরেশানি আছে না নাই? সদর হদ্দে হুজুর বেচা কিনা একবারে কমি গিয়ে। ইয়ানো কি পেরেশানি নয়? পেরেশানি মুক্ত দুনিয়াত হনো কেউ নাই। আখিরাতর মধ্যে অলি আল্লাহত্তে ভয় নাই, কিন্তু আঁরাত্তে গাঁঠি গাঁঠি ভয় আছে না নাই? যেন আখিরাত কারে কয়? আখিরাত কয় দে, যে সমত মউতর বিছানাত আজরাইল আই যাগই। তে আজরাইলরে যদি চোগে দেখি ফেলাই দে অয়, হদ্দে ইত্তুন আখিরাত শুরু অইয়ে। হদ্দে আজরাইলরে দেখিবো দে হনে, যার জান কবজ গরিবাল্লা আইস্যে, মাইয়াফোয়া মরদফোয়া, যার জান্নান কবজ গরিবাল্লা আজরাইল আইস্যে, ইবা বলে আজরাইল দেখিবো, জান কবজ গরিবার আগে। কিন্তু আঁরা আঁরা ঢাকদি বসি, আঁরা দেইখতাম ন। আঁরা যদি আজরাইল দেইখতাম দে অয়, ইবারে ফেলাই, উত্তর মিক্কা যাইয়ুম দে যার মধ্যে, ফটিকছড়ি ফেলাই, ইয়া ফেলাই, বারন বাজাইয়ুম দে। আজরাইল দেখিলি। ওদে আজরাইল ইবা হনিকিয়র কাছে এত ভয়ানক চেহারা লইয়ারে আইবো দে, দেহনর উয়ার উয়ার বলে, আঁরা যেন সামনে আতিক্কা উগ্গা বাঘ ফরিলি, ও মা গরি চিক্কার মাইজ্জুম, গাল টাল মেলি ফেলাইয়ুম। এ আজরাইল দেখিলে এডিল্লা ভয়ে আ গরি বলে গাল মেলি ফেলিবো। তহন আজরাইলে সুযোগ কি গরিবো? এদ্দুর লম্বা উগ্গা টেডা, এডে গালদি গলাই দিবো। নাভির গোড়া পর্যন্ত আনি, এমন ভাবে গুড়িবো দে, ডাইল গুড়ি দি যেডিল্লা, এডিল্লা গুড়ি ফেলিবো। এ নাভির গোড়ার মধ্যে বলে 360 খান রগর জোড়া আছে। আঁরার শরীরত যেদিন রগ আছে, বেক্কিনর গোড়া অইলদে নাভি। ইন বেক্কিন ছিঁড়িয়েরে তন্ন তন্ন গরি ফেলিবো দে, রুহ ইয়ান যেন হনোডি লুকি থাই ন ফারে ফান। তারপর টান দিয়েরে যেত্তে টেডা লই ফেলিবো। গালদি বমি আইবো, গালদি বমি আইবো, নাকদি বমি আইবো, ফাখানা ফাসরাবর রাস্তা দি খাসারা বারিবো। আরে, আজরাইলে খসালি, শরীররে তছনছ গরি ফেলিবো। হদ্দে ভাই ইন কারা? এডিল্লা গরিয়েরে গালদি বমি আইবো দে, নাকদি বমি আইবো দে। এই ইন কারা? হদ্দে ইন অইলদে বদকার। বদকার মাইনষর কাছে আজরাইল আইবো দে ভয়ানক চেহারা লই। আর কতগুনর কাছে আজরাইল আইবো দে বলে, কি সুন্দর নুরানি চেহারা লইয়েরে, এত সুন্দর চেহারা। ইয়ান দেখতে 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 চোখ মেলি ফেলিবো দে। যত চার এত চাইতো মনে হদ্দে, এত চাইতো মনে হদ্দে, চোখ দুনো মেলতে মেলতে আর মেলিবার জাগা থাইকতো ন। তে আজরাইল আস্তে বলে জন্নতত্তুন উগ্গা ফুল লইয়া আইবো। ফুল ইবে চোগর উদ্দি এনগরি আঁডাইয়েরে না তো ওই জান্নান বলে ফুলুফুতু গরি যাইবো। এক্কেরে বেগ্গুনে ন। আসলে বাঙালি অলর ইমান বউত মজবুত। কিন্তু হঅনর অভ্যাস নাই। হঅনর অভ্যাস নাই। আরবি অলে না হতা হতা সুবহানাল্লাহ, আলহামদুলিল্লাহ, মাশাআল্লাহ, ইনশাআল্লাহ, গসর গসর হই ফেলায়। এই না তারার ভিতরে ইমান ভর হইছে নাই। আঁরার গুনত্তে ইমান হইলজা ভরা। হইবার অভ্যাস নাই দে হই ন জানে। যেন, ইন মাঝে যদি এক্কান 20 তলা ঘর অয়, ইয়ত, এই বাড়ি। তো ঘর ইয়ত দেহনর ওয়ারে ওয়ারে আঁরা হই ফেলি কি হইতে, মা রে মা, ও বুক, এই ঘর হনে তুলি দিরে। কিন্তু হঅন ফরিবো দে কি? মাশাআল্লাহ। কারিগর হন আছিল, মিস্ত্রি হন আছিল, এভাবে কেনে গইল্লো? ইয়ান আল্লাহর শুকর আদায় গরন ফরিবো ফইল্লে। মাশাআল্লাহ। অথবা সুবহানাল্লাহ। কিল্লাই যখন এক্কান আশ্চর্য বিষয় দেখিলে, হঅন ফরিবো দে সুবহানাল্লাহ। তই উগ্গা সুন্দর মানুষ দেখিয়ে মজলিসত, হঅন ফরিবো দে মাশাআল্লাহ। ইবারে আল্লাহ নিজর আতে বানাইয়ে। খাইতে গিয়ে খুশি অই, হঅন ফরিবো দে আলহামদুলিল্লাহ। উজুত খাই ফরি গিয়ে, ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। হনো উগ্গা মানুষ মারা গিয়ে খবর ফাই, ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি। এই গাঁঠি গাঁঠি হই জানিবার লাই এই এলম থঅন ফরিবো এবং হঅনর অভ্যাস থঅন ফরিবো। আরবি অল বেগ্গুনত্তে হনো এলম গড়গড়া দে ন। ইন হতে হতে তোরা চালু অই গিয়ে দে। খেয়াল গইজ্জো? এক্কেরা এই মাহফিলত্তুন নগদে হতিক্কিন সওয়াব লই যাইত ফারিবেন নগদে। ইয়ান কি? সুবহানাল্লাহ, আলহামদুলিল্লাহ, সালাতুন ইয়া রাসূলুল্লাহ, দরুদ শরীফ। এই নগদ সওয়াব লই যাইবেন। আর আঁই ওয়াজ গরি দিন নগদ সওয়াব নাই, বাইক্কে। খালি আমল গইল্লে সওয়াব ফাইবে দে, নইলে নাই। এতল্লাই নগদ সওয়াব লই যাইবার লাই কিছু মজলিসর মধ্যে অনরা হইবেন। আবাস না মাইত্তু, আবাস না মাইত্তু। বইয়ো। হষ্ট অর বা, বেশি দেখিলে হইতো না। জবিন ঠান্ডা অই গিয়ে দে, গাত তাপ দিয়ে আর ইয়ান গরম গরি ন ফারে। তাইলে অন উনিশে ওয়াইজ অইলে বজ্জলকার বিছাই দিত। তলত তো উমুড়ি বেল লাগে। ইয়া কার 5000 টিয়ার বিছাই দিবো কত? সালাতুন ইয়া। আইয়ুন, আঁই কি হইতাম চাই? তইলে আঁরার হতা আছিল দে যে আজরাইলে চোগুদি জান লই যাইবো গই দে ফুলুফুতুর গরি, ইন হন মানুষ? হদে নেককার। ইন কি? তে নেককার হয় দে তো ইমানদাররে। ইমানদার মানে নেককার। নেককার। কি অইয়ে, ওই গোড়া মেলি ফেলো না। এনে গেছে ফরি গেলে গেছে তুলি দিতে পারবে না। গোড়া মেলিয়েরে দৌড় দি দেও। না, গোড়া মেলিয়েরে দেও। তে আর ফইত্তো ন, ওই আর ফইত্তো ন। এলা হতা কি হই? তইলে এই আজরাইল যখন আইয়ে, চোগুত দেখে, এই তুন বলে আখেরাত শুরু অইয়ে। তইলে জান যাইবার সমত আঁরাত্তে ডর আছে না নাই? আমারে কেনে মাতো না হওয়া? কিন্তু আল্লাহ হদ্দে অলি আল্লাহ অলত্তে ইন মধ্যে হনো ডর নাই। মরি গেলাম, গোসল গাসল গরাই, জানাজা ফরাই, কবরত দি ফেলিলাম। এডে ফেরেস্তা দুয়া আইয়েরে সুয়াল গরিবো না ন গরিবো? ইন মধ্যে ফাস গইল্লে কিয়ামত ফইজ্জন্ত ফাস। ইন মধ্যে ফেল গইল্লে কিয়ামত ফইজ্জন্ত নাস। ঠিক না বেঠিক? এই ইন মধ্যে ফাস গইজ্জুম না ফেল গইজ্জুম? ই তো ডর আছে না নাই? আছে। কিন্তু আল্লাহ হদ্দে অলি আল্লাহ অলত্তে হনো ডর নাই। আচ্ছা। এলা হাশরর মাঠত উইট্টুম। এডে বলে ফু মারিবো দে, এই ফুর মধ্যে ফানি অই যাইবো। 40 দিন ফানির ভিতর থাইক্কুম। তবে আঁরাত্তে ইন ওঁশ থাইকতো ন। আঁরার শরীর ফানি অই যাইবো। আবার আল্লাহর কুদরতির শক্তি দি আঁরারে গোড়া গরিবো দে। তো এডে ভয় আছে না নাই? যেত্তে হাশরর মাঠত উইট্টুম, এত্তে বলে সূর্য মাথার উঅরে আইয়েরে, বুড়া বুড়ি অলে হয় দে 12 সূর্যর তাপ। আসলে সূর্য হনো 12 ন, সূর্য উগ্গো। এখনো 9 কোটি 13 লক্ষ মাইল দূরত্তুন তাপ দেদ্দে সূর্য ফিট দিয়েরে, আঁরা সহ্য গরি ন ফারি। এই সময় দিয়েরে, মাথার উদ্দি আই বক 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 ইসিবো দে। মারে মা, ঘাম ফইত্তি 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 হানর লতি ফইয্যন্ত নিজর ঘামত নিজে ডুবি যাইয়ুম। শরীলর চারিওদি 70 বর্গ গজ ডুবি যাইয়ুম। এডে, এই এডে, আঁরাত্তে ভয় আছে না নাই? হদে আল্লাহর অলি অলত্তে এডে হনো ভয় নাই। মিজানর ফাল্লা যেত্তে টান দিবো, নেকি হতিন গইজ্জি, বদি হতিন গইজ্জি। মারে মা, ইয়েন্দি ফাস গইজ্জুম না ফেল গইজ্জুম, ভয় আছে না নাই? কিন্তু অলি আল্লাহ অলত্তে ইয়েন্দি হনো ভয় নাই। ইন বেয়াগ্গিনর শেষে বেহেস্তি যেত্তে গেইয়ো, এলা বেহেস্ত যাই ফরিবো দে জাহান্নামর ফিডর উদ্দি, ফুলসিরাত ইয়ান বলে 30,000 বছর রাস্তা, চুলত্তুনও চিউন, তলোয়ারত্তুনও ধার। কেনে যাইয়ুম, ভয় আছে না নাই? আল্লাহর অলি অলত্তে ইয়েন্দি হনো ভয় নাই। এতাল্লাই হদ্দে আলা, সাবধান, হুঁশিয়ার, ইন্না আউলিয়াল্লাহি লা খাউফুন আলাইহিম। নিশ্চয়, নিশ্চয় অলি আল্লাহ অলত্তে আখেরাতর মইধ্যে হনো ভয় নাই। ওয়ালা হুম ইয়াহজানুনা ফিদ দুনিয়া। দুনিয়ার মইধ্যে হনো সম্পদর লোভও নাই, হনো পেরেশানিও নাই। ফাইলে খাই, ন ফাইলে উয়াস থাই। হনো পেরেশানি নাই। এই আয়াতর তর্জুমা অইলদে এডিল্যা। میں تو بیمارِ نبی ہوں۔ এমবিএন টিভি, একটি Islamic YouTube channel.